এক যেরা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। এরে, শুনো এটেম আলী, গাড়ি তো দেখলাম পুরাপুরি ঠিক নায়, কিতা যেমন খালি জোর জোরি, জোর জোরি করের। ভাইসাব, দেশর রাস্তাঘাট যেবায় যাইবা ওবায় ভাঙ্গা, গাড়িরে কত জারতো? না, না, দেশর রাস্তাঘাটর যোগাযোগ ব্যবস্থা উন্নয়ন অইছে। আচ্ছা, গাড়ি হিকটা কই, ইটা দেখলাম না। ও যে রাস্তাঘাট, 3 মাসে গাড়ির কোমর ফালাই দিছে, ও গ্যারেজো থুড়া কামো লাগি দিছি। ই কিতা কস বে? নয়া গাড়িত কাম করাইতে কিতা কস? আচ্ছা, গাড়ি হিকটা কে চালার? ও তো দিল্লিও চালার, খুব ভালা ড্রাইভার। আচ্ছা, আটো। এরে, বউরে ডিঙ্গাইয়া বড় শখ করিয়া দুইটা গাড়ি কিনছি, বুঝছো নি? খুব যত্নে রাখবায়। ভাইসাব, ওটা আপনে আমারে কইতা নি, হে? আমি জানি না আপনে আমারে কত মায়া করইন। ও মায়া করি করতে কে আমার গনগুলো থইয়া তোমারে দিছি। ওলা তাকিও, বুঝছো নি? আসসালামু আলাইকুম মামুজি। ওয়ালাইকুম আসসালাম। তুই না কিতা রে? ছোট লোক বা, সকাল থাকি ইয়া বইতাছে। কইছি ভাইসাবর সময় নাই। আহা, তুই মাতিস না, আমি বুঝি। কিতা রে? মনে হয় কোনো দরকার নি? মামুজি, হুরু মামুজি উঠিয়া কইছিলা তান ফুয়া আফজলর লগে আমিও পাসপোর্টটা করিলতাম। ও আচ্ছা, পাসপোর্ট কররায় নি? কুনুবায় যাইতায় কি না কিতা? জি অয়, তারা গুপ্তধন পাইলিছে, আস্তা ফ্যামিলি লন্ডন যারগি। না মামুজি, হুরু মামুজি উঠিয়া কইলা যদি পাসপোর্ট এখান যদি বেটা বানাইয়া থই দেস, তাইলে আস্তা যদি সুযোগ সুবিধা যদি বালা অয়, তাইলে মিডিল ইস্ট আছে, এক মুখা ফাটাই দিবো নে তোরে। ও আচ্ছা, তার ওলা পয়সা অইছে নি? ইয়া আল্লাহ ভাইসাব, আপনে জানইন না নি, মন্তাজ আলীর টেকার অভাব নাই। না রে মামুজি, কুনুবা যদি ব্যবস্থা অয়, তুমিউ রে বাবা পার করতে অইবো। আচ্ছা, আচ্ছা। ও মামুজি, 7000 টেকা অইলে আমার পাসপোর্ট বানানি যাইবো। হায় রে হায়, মাতিস না। ও তুলো না, তুলো না, ও তুলো না, তুলো না। ও ভাবি, ভাইসাব, আমরা বারুকা। ওই ভাই, মানুষ দেখি। কিতা? শেষ নি গাউ চক্কর মারা? গাউ আর কই মারলাম। ও 4-5 দিনে আর 10 দিনে কিতা গাউ মারা অই যায় নি? ই গাউর মাঝে আমার কত স্মৃতি। জি অয় ভাবি, আমরা হুরু থাকতে দেখছি, ভাইসাবর সারা গাউর মানষর লগে সম্পর্ক আছে। যে যার বিপদো আপদে দৌড় মারি যাইতা। আচ্ছা, ইতা বাদ দেও। এরে, 3টার সময় নু বারোই যাইতাম অইবো। গাড়ি টুড়িটা বান্ধিলছো নি? ইতা সবতা রেডি আছে, চিন্তা করা লাগতো নায়। ও মনাই কিতা করে বেটা? আফা বালা আছইন নি? বালা গো মামি অইলে। তার সব সময় যেছা মাতর লাস্টে দিয়া একটা কিউ থাকে। ও বেটা মনাই, তুই তো জানোস মামায় জাগা এক জাগা লইয়া একবারে আত খালি। তার বাদেও যাইগি, গিয়া এটেম আলীর মাধ্যমে যেতা করি করমু রে। ইখান তো তোরে আমি আগেও কইলাম বেটা, ভাইসাবে না করতা নায়। আচ্ছা, অখন যাগি। কেন মামুজি, বাড়িত যাইরাম গিয়া, বুঝছো নি? আচ্ছা। আমার লাগি দোয়া করিও। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাইসাব, তে আমিও যাইগি, 3টার আগে গাড়িখান লই আইমু নে, আর গাড়িখান ধইলাই। ওই, যাও, গাড়িখান ধইলাও, গাড়িখান ধইলাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। দেখছো নি? গাড়ির কি যতন করে, গাড়ি ধোয়া গাড়ি করে আরবার ধইতো। তুমি তো কুনুদিনও আমার কথা হুনছো না। আমি তো তুমারে কইয়াও বুঝাইতাম পারছি না। ইগুর মুখেদি চাইলেও বুঝা যায়, বুঝে আস্তা আস্তা বাটপার। আহা, কিলা বুঝাই গো বাটপার? হানু হয় মাত মাতিও না। হাছানি, যেদিন ডান্ডা খাইবায়, ওদিন তুমি টের পাইবায়। ও তার লাগি আমি দেশো আইতাম চাইছলাম না। আহা, অত মাত মাতিও না। এমনে তো যাইমুগি বিয়ানে, বুঝছো নি? আচ্ছা, করে আমার একটু ড্রেস দাও, যে গরম পড়ছে। মানষে উঠিয়া কইছে, খায়া দেখলে মায়া বাড়ে। হি? আমার এইন মানষর কান্দা বায় গেলে না কিতা? তাইন অইছইন নবাবজাদা নসিবুল্লাহ খান গুলাম বাইচ্চা। উঙ্গা এক আঙ্গি এক সারা। কিতা অইছে? ই ফেরফেরি করা কিতার লাগিয়া? কিতা অইছে? আইজ অখন আমার গলাত। আমি কিতা কইলাম গো? তোর এইন অইছইন নবাবজাদা নসিবুল্লাহ খান, মানষর কান্দাত গেলে না মানষে মায়া করতো তানরে। অয়, অয়। ঘুমাইছলাম তুরা। ই জিনলায় কেনে বা বুড়া? এ রে ভাইসাব, বাপর লগে সুন্দর করি মাত, বুঝছস নি? ভাইসাব রইছইন এবো দেশো, না করি দিমু নু। ও হুনো গো, হুনো বেটার মাত হুনো। কিতা লাগাইছো তুমি? তুমার কিতা মাথা উথা খারাপ অই গেছে না কিতা? ভাইসাবে যে কইছলা টেকা 10 লাখ টেকা দিবা নানি, থই দিমু নু মুড়া মারি, কি জাত বিয়াদ্দব অইছে, বাপর লগে কিলা মাতের, এক জোড়া হুশে মাতের না। বাবা, তুমি বাপ না সীমার? বেটায় দিতো টেকা 10 লাখ, তুমি না করতায় কেনে? ঠিকউ তো কইছে আমার ফুয়ায়। আমি কইছলাম তুমারে 15 লাখ টেকা দিবার কথা। গুড়ি মরার তলে দিছো থাকেও। এই, এই, বেশি খেজাইস না, 5 ইঞ্চি গাঁথনি বুয়াই দিমু কইয়া দিলাম। ওই যে ভাইসাব 2 সপ্তাহ ধরি দেশো, একটা দিন তোর ফুয়া গেছে নি কান্দাত, মানষে উঠিয়া কইছিল না নি, খায়া দেখলে মায়া বাড়ে, 15 লাখ যে মেলাই রে, 15 লাখ তো পাইতে কিলা তোর ফুয়া কান্দা বায় যায় নাই। তোর ফুয়া আস্তে আস্তা দিন ডাং ডিং ডুং ডুঙি, হবায় হবায় চক্কর তার বাপাইন্তর লগে পাকনার পাকনা। তুমার ভাইসাবে আমার ফুয়ারে চউখে দেখইন নি, তান অর্তা কর্তা বর্তা হকলতা অইছে গি অউ এটেমালি, এটেমালি ছাড়া তাইন এক মুহূর্তে কিচ্ছু বুঝইন না। অয়, এটেমালিরে দিলাইন লাখ লাখ টেকার গাড়ি লইয়া। জাগা, জমিন, ধন, সম্পদ সবতা এটেমালিয়ে দেখে। আমরারে চকুত লাগে না। ওবা, অউ গাড়ি অখান যুদি আমারে দিলাইতো, তে তো আমার আর বিদেশ যাওয়া লাগে না। অয়, আমার ফুয়ায় তো ঠিকউ কইছে। অয়, অয়, একজনে যুদি বিশ্বাস না করে, ইনো আমার কুন্তা করার আছে নি? এই ফুয়া, অখন কিতা করতে যাইবে নি আমার লগে? কই যাইতাম? টেকা কিতা দিলাইবা নি আজকে? ও লালচিয়া ফুয়া রে, আগেও টেকার মাতর নি। কইছইন গিয়া মাসখানিক বাদে টেকা পাঠাইবা, বাদ বাকি যা লাগে বাবায় অউ ফুবর বিছরা অখান বেচিয়া নানি, আর অউ গাভিন গাই ওটা বেচিয়াও তুমারে দিয়া লন্ডন পাঠাইতাম। অয়, অখন আমার ফুয়ারে লইয়া কই যাইতায়? অয়, আমারও বালা লাগে না গো, ইতা বড় লোক অকলর কান্দাত যাওয়াত। আর গিয়া লইও খালি দেখবায় অউ এটেমালি চকুর সামনে। এই, অত মুখ বাল্লাইস না, না করলাম, ও মাল্লা খান। ভাইসাব আর ভাবি যাইতা গি বিকালে, অন্তত পক্ষে বিদায় খান দিয়াই বাপুত গিয়া। আমি পারতাম নায় রে বাবা, আমি জালাল ভাইর ম্যাচ একটা খেলিয়া দিতাম। 3 দিন ধরি বেটা আমার ঘরে ঘরে আটে। 10 লাখ টেকার মামলা, আর তোর ফুয়ায় বুলে ম্যাচ খেলাইতো। ও ফুত, কিতা খেলা রে ফুত? ফুটবল। ফুটবল নি? তুমারে অখন আমি উষ্টাইয়া ফুটবল খেলিলিমু, যাইবে নি আমার লগে? পারতাম নায়। বাবু, আইও রে বা, বুঝছস নি, তারা যাইতো গি, বেকুনু মন্তে হাসাই হুসাইয়া, বুঝছস নি, টেকাগুন উদ্ধার করিয়া তোরে পাঠাই রে বাবু, ভবিষ্যতর তো দরকার আছে না নি? তে তো অলা সুন্দর করি কইতায়, সুন্দর করি মাতাইয়া কইতায়। আটো। আরে বুতাই, ভাইসাবে বাদ পাইবা বাদে, আর ইসা, যাও, নেইরা যাও। মুরগো বাতে ইসা। বুঝাইয়া কইলে কিতা অয়? ফুয়া গেলে খালি খেটখেটি, খেটখেটি, খেটখেটি ছাড়া তান কুনু মাতও নাই। আল্লাহ, আমারও জ্বালার মাঝে পড়ে। কে ফোন দিল কে জানে? ও, সবুজ ভাই দেখি। আসসালামু আলাইকুম সবুজ ভাই। কই বা এটেমালি ভাই? আস্তা দিন ধরি ফোন ধরো না। অয়। বাদে নু ফাটি আচ্ছাড়া অইযিবো। তুমারে কইলাম রে বা, আজকে লন্ডনি যারগি, কালকে সকালে আইরাম গাড়ি লইয়া। অয়, অয়, অয়। আগর গাড়িখান পার্টিয়ে নিয়া খুব প্রশংসা করছে রে বো। বুঝতে অইবা নানি, এটোমালি ড্রাইভারর আতর গাড়ি। অয় রে বা ভাই, বুঝছি। তে কাইল সকালে আইরায় নি গাড়ি লইয়া? আইমু, আইমু। অইলে রে বা ভাই, তুমি পুরা 15 লাখ দিতে অইবায়, কারণ আগরখানো আমারে ঠকছো। আচ্ছা, হুনো রে বা, অয়, তুরা বেশ কম করমু নে। আসলে তো তুমার তো সবউ লাভ রে বা। আচ্ছা, তে আইলে মাতমু নে, অখন রাখি দেও, মাজনর বাড়িত আইছি। আচ্ছা রে বা ভাই, হুনো, তুমি কালকে আইবার আগে আমারে একটা ফোন দিয়া আইও, আমি গ্যারেজো থাকমু নে। আচ্ছা, আচ্ছা, রাখো, রাখো। ভাইসাব, ও ভাইসাব। হ্যাঁ? ও, আইছত রে ভাই, একেবারে। জি ভাইসাব, ও গাড়ি ধোয়াত লেট অই গেল। ও, আচ্ছা, না, ঠিক আছে। এরে হুনো, ঘটনা অইছে গিয়া, বেশি লেট অইছে না, সন্ধ্যা 6টার সময় ফ্লাইট। তে বারোই যাই না কিতা? বারোই যিতায়, মন্তাজ ভাই তো অখন আইলা না। হ্যাঁ? তারার অত টাইম আছে নি? লেট অই যার, আপনারা বারোই যাউকা। তারারে কুনদিন আখে ডাকে মিলে, হ্যাঁ? কও চাই। অয় নু ভাইসাব, ইয়া ভাবি বারোই গেছইন নি? ওই, ওই, তোর বউ আইলো না দেখি। ওই, আফজলর মারে আনিতে আছলাম মন্তাজ ভাই। আহা, তুমি অখন রাগ অইও না। হেশখানো ফ্লাইট মিস করিলিবে। ইয়ে, তাইর শরীর বেশি বালা নায়, ভাবি, আইতো আছি। মন্তাজ ভাইর বউ 12 মাইয়া বেমারি। আছো নেও দৌড়ো, খালি ডাক্তর আর বাড়ি। ড্রাইভারর বাচ্চা ড্রাইভার, শয়তান গাড়ো। কুনতা কইলে নি বেটা আফজল? জি না চাচাজি, কইরাম দেরি অই যার, ড্রাইভাররে লইয়া বারোই যাউকা। ওই, এ রে, ও নো, ওটা সপ্তাহের চাবি, বাড়ি বাড়ি খেয়াল রাখিও। আচ্ছা, হুনো না, কইরাম, এটামালি ভাই তো গাড়ি ঘোড়া লইয়া ব্যস্ত থাকইন। তে মন্তাজ ভাইর কাছে চাবি দিলাও না, মাঝে মাঝে খেয়াল রাখবা নে। কিতা যে কইন ভাবি, বাড়ি ভরা ফয় ফসল, খালি মাঝে মাঝে ইয়া দেখলে অইবো নি? তে আর মন্তাজ ভাইরে কও না, আফজলর মারে লইয়া অনো আইবা নে একবার। আহা, তুমি বেশি বুঝিও না। হুনো মন্তাজ আলী, এ রে, আমি লন্ডন গিয়াউ কিছু পয়সা পাঠাইমু, এটামালির মাধ্যমে পাইলিবে? তে আর অখন যাই কিনা কিতা? জি অয় ভাইসাব, যাউক্কা আল্লার হাওলা। আল্লায় সহি সালামতে নিয়া আপনারে পৌঁছউক্কা। ওই যাই, দেরি অই যায় নাই নি? আটো, আটো, আটো। আইবা ভাইসাব। ও, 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 যাইরাম যে। ও ভাইজি। কিতা বেটা? ও ভাই, ওই বারোই আছে। মনাই, আইছত নি? গেছলে নি তোর বড় মামুর গেছে? গিয়া আর কিতা অইতো গো ভাইজি? গেছলাম তো বেটার গেছে, বেটায় উঠিয়া কয়, বেটা অখন লাড়ার বায় বুঝা, বেটার কাছে কুনু পয়সা কড়ি নাই, বেটা লন্ডন গিয়া যে কুনু ব্যবস্থা করতে পারেনি। ইলা কইস না রে পুত, দেশ থাকি যাইবার সময় টেকা কুনু আতো থাকে নি? আর ভাইসাব যাইতা কুন দিন? ও সোনার মাই গো, ভাইসাব যাইতা কিন্তু তুমার ভাই আর ভাবি অত সময় কিবা আন ধরিলাও মৌলভীবাজার ফাড়ি দিয়া শ্রীমঙ্গলর উপরে আছইন, তারা আইজকু যাইতা গি বেটা বেটি। ই কিতা কছ রে মনাই? ভাইসাবে দেখি আমারে মুখখান্তি কইলা না। মাইজি, মাতলে কইবায় পুয়া মাতিলাম, বুঝছো নি? এরে হুনো, তুমারে যে বেটায় যে কইতো, তুমি কিতা বেটার আপন বইন নি? আমার কাছে তো মাই সন্দেহ লাগে। তুমি উঠিয়া কও, তুমি তাইন ভাই বইন এক মার পেটর, কিন্তু তুমি যদি বেটার যদি মার পেটর বইন অইয়া যদি থাকতায় গো মাইজি, তাইলে বেটা থাকে লন্ডন, তুমার ই অবস্থা কেনে, আমার ই অবস্থা কেনে? তারা ও এন্ডে দিরা পয়সা, এন্ডে দিরা পয়সা, এন্ডে দিরা পয়সা, কিন্তু আমরা উপাস, আমরারে তো কেউ একটা টেকা দেয় না। ইলা কইস না রে পুত, আমরা এক মার পেটর দুই ভাই আর এক বইন, একজনে যদি দেয় না, তার কিচ্ছু করার আছে নি, কছাইন? হুনো একটা কথা, মামুজিয়ে দিলে অনে, মামুজি তো চলইন পরর চাল্লায়, তান চকুত চশমা লাগাইছে বিজাংরা এটেম আলী। যেদিন তারে তাও একলে পাইমু গো মাইজি, বুঝছো নি? খালি তুমার ভাইর মুখেদি চাইয়া, মামুজির মুখেদি চাইয়া মাতরাম না, কিচ্ছু মাররাম না তারে এটেম আলীরে। মামুজি উঠিয়া কইবা, "বিয়াদব, তুমার ফুয়া বিয়াদব।" আর নাইলে তারে এক বাড়ি মারিয়া উলা জেলা মারুন গো মাইজি, বুঝছো নি? একটা মারিয়া দুনিয়া থাকি তুলিবা লাইলা অনে, কলিমা পড়ার টাইম পাইলো না, করা পড়বো আয়। অইছে রে পুত, নিজর ভাইয়ে যখন চান না, মুখ ফিরাইলিছে, তে পরর ফুয়ারে মারিয়া দরকার কিতা? হুনো মাইজি, হুনো, তুমি হুনো, আমি গিয়া যেহেতু সুয়াল ছাড়লাম, তাইলে তো তাইন চিন্তা করতা আছলা, আমার ভাগনা জীবনে কুনু কিচ্ছু খুঁজে না। 8,000 আর 10,000 কোটি টেকা তান কাছে কিতা, হে? তান ইতা লন্ডন ইন্তর তো আনি মানি বেগর চিপা তলাইল থাকে গো, অগুইনতা যদি দিলাইতা, তাইলে তো অই যায়, হে? আমি তো কইছি না রে বাবা, আমারে বিদেশ পাঠাও, তুমি 2 লাখ টেকা দেও, 3 লাখ টেকা দেও। আমি কইছি, সাধারণ এখান পাসপোর্ট বানাইতে মামুজি আমারে একটু হেল্প করো। আল্লায় যদি গো মাইজি আমরারে দিতা, তাইলে কিতা তান কাছে গিয়া কইলাম অনে নি? কও যে নিজর মামু আল্লায় তুমারে দিছইন, অতার লাগি গিয়া তুমারে কইছি, আর তুমি উঠিয়া কইরায় অখানো গিয়া দিতায়। অইছে রে পুত, চিল্লাইস না। বিচারা যদি দেয় না, তার কিচ্ছু করার নাই। আমার তো ছাগল দুইটা আছে, অগুন বেচিয়া পাসপোর্ট বানাইলিবে নে। মাইজি গো, তুমার আমার তো দুই সম্বলু, দুই ছাগি বাইচ্চা আছে, বুঝছো নি? ইগুইনতা যদি বেচিলাই, তাই তো অই যে মা-ফুয়া লাড়ার বায় বুঝি। যদি না ইকা যদি মাথাত যদি না আইতো গো মাইজি, অগুন বেচিয়া পাসপোর্ট বানাইলিতাম, তাইলে তো বেটার কাছে গিয়া সুয়াল ছাড়লাম না। বেটার কাছে সুয়াল ছাড়লাম, বেটা আমারে অখান দেখার, অখান দেখার। বেটা তো মানষর ফুসরুঙ্গিয়া চলে গো মাইজি, বেটা একটা বার চিন্তা করতো পারছে না, আমার ভাগনা আইছে, আমারে ইগিয়ে কিতা কইলো, ইগিয়ে কিতা কইলো, ইতা দি আমি কিতা করতাম, আমার ভাগনারে পয়সা দিতাম। অখন আর চিল্লাইয়া কিতা করতে তে? তাইন তো গেছইন গি লন্ডন। দেখ, তাইন টেকা পয়সা দেইন নি। মাইজি হুনো গো, তুমার ভাইয়ে লন্ডন গেতা ভুলি যিবা, বুঝছো নি? ভাগনা যে খুঁজিছিলাম, ইতা ইতা উতা না। লন্ডন গিয়ার তাইন এটেম আলীর কথায় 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 চলবা। যে ফোনো কিতা কইলো না কইলো, অউ তালে তালে চলবা, বুঝছো নি মাইজি? কুন দিন গো মাইজি এটেমর বাইচ্চারে অলান মাইর মারু, একবারে তার বটো বটো জুটাই দিমু। অইছে রে পুত, চিল্লাইস না। আস্তা দিনর মাঝে কিচ্ছু খাইছত না। দেখ পেট এটা কিলা হামার। আয় ঘরো আয়, সেটা কিতা রানছো? রানছি তো যেতা তরকারি আনছো। কইছিলাম তুমারে, কিতা কইছিলাম সকালে, ডাইল আলু ভাজি করতায়। করছো না? আমি জানি। আমার কপালো ইতা থাকতো না। আমি তো ডাইল ভাত খাইতে পারি না, বুঝছস না? বুঝলাম না। এটেম আলীর ফোনর মাঝে কল দিলে কল যায় না কেনে? তুমি বিজি না কিতা? না, না, আমি বিজি নাই। ও তো এটেম আলীর ফোন বিজি। অত সময় ধরি এটেম আলীরে কল দিলাম, কল তো ঢুকে না। ধরতো না, কল ধরতো না। তুমার বিশ্বাসী ড্রাইভার এটেম আলী কুন কলটা তুমার লগে লগে পিক আপ করছে? আহা, মনে হয় অইন্য জাগাত বিজি আছে। আর নাইলে আমার ফোন ধরতো না কেনে? 10 মিনিট পরে কল দিই। এরে ও ভাই হুনো, আমার একটা কথাও তুমি হুনো না। ও হুনো, কে কইলো হুনি না? এরে হুনো, কটাই লন্ডনির কান এখনো পাওয়ারফুল। পিপড়ায় যদি ফাড়া মারে, তাও হুনো। তুমি না নি, জীবনেও শুধরিতায় নায়, আর জীবনেও তুমি পয়সারে মায়া করতায় নায়। আচ্ছা, পয়সারে মায়া করি না, তুমারে কে কইলো? ও কত অইলা কি, বেজাগাত পয়সা ফালাই না। ইখান কিতা কইলায় তুমি? বেজাগা কইয়া তুমি কিতা বুঝাইতায় চাইলায়? মিসেস তুলনা বানু, তুমি মনে হয় মাইর এক আওর থাকি অইন্য আওরে দিন রাখি বলতে তুমার বাপর বাড়ি ভাই। এরে হুনো, আমার বাপর বাড়িত যে ধন আছে বুঝছো নি, তুমার সাত পুরুষে বইয়া খাইতা পারবা। আল্লাহ, তে কটাই মিয়া লন্ডন আইলা কেনে? আমার হউরর তরফা তো এক বউ তুমি, ইতা সম্পদ কে খাইতো? এরে হুনো, সত্য ফাজলামি করিও না। আমার সত্যিও মনে অর যে এটেম আলীরে তুমার অতটা বিশ্বাস করা ঠিক অর না। হুনো তুলনা বানু, মানুষ চিনতে আমি ভুল করি না। যদি ভুল অই যায়, দেখো, পয়সা এমন একটা জিনিস না নি, ইটা আপন পর, মানে আপনের কাছে দিলে আপনে অতটা ক্ষতি তুমার করতো নায়, আপন পর চিনতে দেয় না। তুমার ভাই ভাতিজা, আপনজন, এরারে তুমি এটেম আলী কেনে? কারণ ইতারে আমি বিশ্বাস করি না। ইতার লগে যদি আমি কম্পেয়ার করি, তে শতগুণে এটেম আলী বালা। তবে যদি আমার হালা সম্বন্ধে কুনুগু থাকতো, তে ইতারে আমার দায়িত্ব দিলাইলাম নে। তুমার লগে নাই, একটা জরুরি কথা মাতা যায় না। হায় রে হায়, বুঝলাম না, হে? ই কয়দিন ধরি দেখি কুনটা মাতিয়া লও বিচারিয়ে জানি দে। ই কি অইবায় ফোন ধরে না, বুঝলাম না কিচ্ছু। এরে হুনো, তুমারে আমি জান খানোয়া কইনি। তুমি টেকা পয়সা লাগি কুনু চিন্তা করিও না। টেকা তো কিছু আছে, যথেষ্ট আছে, আরো কিছু রেডি করিলাই। বাদে প্রস্তাব আমি লইয়া যাই কি আমার ফ্যামিলি ফাটাই, ইটা তো তুমি চিন্তা করার দরকার নাই, আমি ফাটাইমু নে। আমি প্রস্তাব দুই-একর ভিতরে ফাটাইরাম, আর টেকা তুমি অত চিন্তা করিও না, আমি আছি না। কিতা রে বা ড্রাইভার বাবুজি, কিতা কররায়? ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, এমন এক চিক মারলে আমার প্রেমিকা কিবা মোবাইল আত তনে ফালাই দিছে। ও বাবুজি, আমি মনাই, মনাই। Hello, hello, hello. নাই, লাইন কাটিয়া কিবা দৌড় মারছে। কছাই কিতা কইতে? না বাবুজি, অখান কইরাম, গাড়ি উড়ি থইয়া দেখরাম যে ফাঙ্কু বাইক দৌড়াইয়া রে বাবা। ই গাড়ি তো আনো কই? গাড়ি তো সবুজর গ্যারেজো, বেচিয়াও। ড্রাইভার মামুজি, কিতা কইলায় তুমি লন্ডনি বড় মামুর গাড়ি বেচিলছো? দূর বেটা, গাড়ি বেচিলছি তোরে কে কইলো? হে, তুই কিতা ইদানিং ডেম মাল খাইরে না কিতা? আচ্ছা না মামুজি, ইতা বাদ দিলা বুঝি, ইতা লইয়া মামু বাগনা মাইর করলে শরম। হুনো, আচ্ছা বা, গাড়ি অখন কিগিয়ে চালায়? দিলুরে নু কয়দিন ধরি দেখরাম বাড়িত। হেই, তুই দিলুরে জিকাইছত না কিতা? ও বাবা রে, পুতরে, ইখানো কুদানে কিতা অইলো? আমি তারে কুনতা জিকাই চুকাইছি না রে বাবা। খবরদার, খবরদার কইলাম অউ, দিলুরে ই ব্যাপারে কিচ্ছু জিকাইবে না। উবা, ভাইসাবে ফোন দিছইন। হ্যালো? কিতা রে, ও এটেমালি, ফোন ধরছ না কেনে? ইয়াল্লা ভাইসাব, ও নেটো মনে হয় প্রবলেম আছিল, ফোন ঢুকছে না। ঢুকলে কিতা কউক্কা চাই, আপনার ফোন আমি ধরি না নি? হুম? ও নই ইভানোর মাত। আইয়া দেখলাম তার মাউগর লগে মাতে। অখন মামুজিরে উঠিয়া কর কিতা নেট আছিল। রাখ। আচ্ছা, ইতা বাদ দে। এরে, ভালা আছত নি? সবতা ঠিক আছে নি তুই? জি, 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 ভাইসাব। জি না, জি না, কুনু সমস্যা নাই। সবতা ঠিক আছে। আচ্ছা, হুন রে ভাই, আমি টেকা পাঠাইছি 10 লাখ 55 হাজার তোর অ্যাকাউন্টো। কিতা কইলা তুমি? কত টেকা পাঠাইছো? আহা, বউ, কইলাম, বউ। আমারে তো কইলা না। জি, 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 ভাইসাব। ও দেখরাম, ও ব্যাংক তনে মেসেজ ঢুকছে টেকার। ওয়া, মামুজি, মামুজিরে জিকাও চাইন, আমার কিতা ও পাসপোর্টর টেকা দিলাইছইন নি অনো? হ্যাঁ? সে কিতা মাতছে? না বা, ভাইসাব, পথর মাঝে কত ফকির ফকরাইন্তে আইয়া ধরইন। লন্ডনি সেক্রেটারি অইয়া যেমন আমিও লন্ডনি অইয়া বই থাকছি। আচ্ছা হুন, এরে, অউ যে 10 লাখ 55 হাজারর মাঝে তুই এক কাম করবে, মন্তাজ আলীরে দিলাইবে 10 লাখ টেকা, আর 10 হাজার টেকা দিলাইবে মনাইরে, আর মনাইর মারে দিলাই 10 হাজার, আর রইলো কত? প্রায় 35 হাজার রইলো না, এতিমখানাত দিলাইবে 20 হাজার, আর তুই নিস কি 15 হাজার? জি ভাইসাব, দিমুনে, দিমুনে, আপনে তো চিন্তা করইন না জানো। ও মামুজি, কইলাম জিকাইতা লন্ডনি মামুজিরে, আমার কুন কুন দিন দিবা? ভাইসাব, আচ্ছা, ফোনটা রাখউক্কা চাই, ফকিরর বাইচ্চারে দুইটা আওয়াজ দেই। আচ্ছা রে ভাই, ইতা বাদ দে, 10টা টেকা থাকলে দিলা। আচ্ছা হুন, গাড়ি দুইওটা চলের তো? জি, না ভাইসাব, ও গাড়ি দুইওটার কাগজ ফেল অই গেছে, গ্যারেজ থাকি বার করতাম পাররাম না, ট্রাফিকর ডরে। ইতা কিতা কস? কিতা অইছে? কুনু সমস্যা নি? হ্যাঁ? এ রে, গাড়ি দুইওটার কাগজ বুলে ফেল অই গেছে, 1 মাস বাকি আছিল বুলে। আমি হিদিন জিকাইছলাম, কইলো 6 মাস আছে, তে এখন কিতা লাগি 1 মাস মেয়াদ থাকতো? ও, ও এটেমালি, তুই না হিদিন কইলে কাগজর মেয়াদ 6 মাস আছে, তে অখন কস কেনে যারগি? না ভাইসাব, আসলে আমি খেয়াল করছিলাম না, ও হিদিনকু কিতা লাগি জানি কাগজ বার করছি, অখন দেখি দুইওটা ফেল অই গেছে। আচ্ছা, বুঝছি রে বউ, এরে হুন, কত লাগবো কাগজ ঠিক করতে, অখান ক। ও ভাইসাব, ইয়ো না, কিতা, সকলতায় 3 লাখর মতো লাগি যিতো পারে। সকলতার দাম বাড়াইলে, আর সরকারে যে ট্যাক্স ফালাইছে। চুরর ঘরর চুর, তার পিছু এখানো রাখি দে। কিতা? আরো 3 লাখ? আরো 3 লাখ ছাড়তায় তুমি। এই দলালের বাইচ্চা তুমারে চুষিয়া খাইবো, কইয়া কইলাম আমি। আচ্ছা, এই হুন, হুন, আমি 2-4 দিনকুর ভিতরে আরো 3 লাখ টেকা ছাড়লাম, বুঝছত নি? এখন যেলা যেতা অয়, অখন করিস, রাখি দে, রাখি দে। জি আচ্ছা ভাইসাব, তে এখন রাখি দেই। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। যাও। কেমন আই? ই মিরকিন উঠি গেল নি, ও মামুজি? হ্যাঁ? ও গুলামর ফুয়া, কিতা অইছে? অত ফুর্তি দেখি বিষয় কিতা আমার ভাঙ্গিয়া কও চাই। আর তোরে কিতা কইতাম, গাইও আমার, বাচ্চাও আমার, দুধও আমার। ইয়া আল্লাহ রে মামুজি, তে তো ভালা অইছে, বাগনা দেখাই কিলা লুকাইয়ার। বাগনারে 100 দুধ দিলাও তুমি, বাগনা একটু খাইয়া মুটা তাজা অই। হর, হর, তুই ইতা বুঝতে নায়। তুই বাড়িত যা, আমি টেকা লইয়া আইরাম বিকালে। মামু, এরে, মামুজিয়ে টেকা দিছইন নি? কত দিছইন, কত দিছইন? আমি এতটুকু বুঝছি রে বাবা। তুমার মোবাইলত যখন তুমি মাতরায়, তখন মামুজির মাত আমি হুনিয়ার, সাউন্ড বাড়াইল তুমার মোবাইলর, বুঝছো নি? বুঝছি টেকা যে মামুজিয়ে ফাটাইছইন আমার লাগি। দূর আলা, যা দিছইন তুই পাইবে নে। আচ্ছা, কত দিছইন কও না কেনে? ধর। ও মামু, কত দিলা বা কইতায় না নি? ওই দেখো চাই, এক কায়দা কররা রে বাবা, বুঝছো নি? বুঝে বাংলাদেশ প্রেসিডেন্ট তুমি একলাই। কত দিছইন কওতে? যা, যা, বাড়িত যা। দেখলায় নি? খরাফর ফুয়া, হি বুঝা যার হে লন্ডনি। আমার মামুজিয়ে টেকা দিছইন, তুই কইতে বে ফখরার বাচ্চা কত দিছইন। ও ভাই রে! দেখিও মরকি তাড়াই দিবা টেকা অগুইন আমার পাসপোর্টর। মরকির বলা। খালি মামুজে বিয়াদব কইবা, আর নাইলে তোরে কেউলো আইলাম অনে। কেউলো আইলাম অনে রে গুলাম। বর্দিস। এক পুরুষে গড়ে ধন, এক পুরুষে খায়। এক পুরুষে গড়ে ধন, এক পুরুষে খায়। আর এক পুরুষে সে কিতা করো? ধরো চা খাও। আমি তো চার কথা কইলাম না। কইছো না, তো আমি বানাই আনলাম, কই একলগে বইয়া দুজনে খাই। ভালা করছো। মুখে না কইলেও মনে মনে চার এক টান টানের, বুঝছো নি? বুঝছো? ভালা অইছে। অত বছর ধরি তুমার লগে আছি, তুমার মনর কথা বুঝমু না নি? অইলে তুমি আর কি আমার কুনু কথাও বুঝো না। কি কিতা কও? কুন কথা বুঝলাম না? আমি তো সবটাউ বুঝি, কিন্তু কুন কথা যে আমি বুঝলাম না, ফাঁকে দিকে লগি শপিংও যাইতায় না কিতা? অউ নি তুমি আমারে বুঝো। আচ্ছা, আমার সব কথাই যুদি তুমি বুঝো, তা আমি যে তুমারে লাভ ক্ষতি আপন পর বুঝাই, ইখান কেনে বুঝো না? তুলনা, কিতা কইরায় তুমি? তুমি কিতা আবার আমার আপনজনর কথা মাথাত লাগি গেলায় নি, হে? মাথাত লাগি গেলাম আমি, আমি লাগি গেলাম, কারণ আমি চাই তুমি ভালাটা বুঝতায়। হে, আমি কিতা মানুষ চিনি না নি? হুনো তুলনা বানু, আমি ব্রিটিশর পানি খাওরা মানুষ হিসাবে খুব ভালা করি আমি মানুষ চিনি। না, তুমি চিনো না, চিনো না তুমি। পর মানুষ আইয়া তুমার চউখর ঠুলি ফিন্দাইয়া রাখি দিছে। আইজ তুমি আপন চিনরায় না, নিজর যা আছে সব পররে উজাড় করি দিলাইরায়। আমি একটা জিনিস বুঝলাম না, আমি এটেম আলীরে বিশ্বাস করি, কিন্তু তুমি সহ্য করিয়া যাইতায় পারো না। প্লিজ, তুমি রাগ করিও না, তুমি ঠান্ডা মাথায় বুঝো। দুনিয়ার যত মানুষ আইজ পর্যন্ত ঠগা খায়, ওলা ওলা তুমার লাখান অন্ধ বিশ্বাস করিয়াও ঠগা খায়। কেনে? আপন মানুষ তো ঠগাইতো পারে, কিন্তু এটেম আলীর দোষ কিতা? হুনো, নিজর এগু যুদি ঠগাইয়া খাইলায়, মারিয়া খাইলায়, তবুও নিজর মনরে সান্ত্বনা দেওয়া যায় যে থাকউক, নিজর এগুই তো খাইছে। কিন্তু পরে যুদি ঠগিয়া খায়, কিতাতে নিজরে সান্ত্বনা দিবায়? তুমার কথা আমি বুঝছি, এটেম আলী আমার পর নায়, বিশ্বাসর জুরে হে আমার আপন অইছে। ই কথা তুমি মানিয়া নেও কি? আমি কুনুদিন তুমার উপরেদি মাতছি না, কিন্তু আমার দিলে ডাকের অখন, বুঝছো নি, যে তুমি একটা ভুল মানুষরে বিশ্বাস কররায়। আচ্ছা, আচ্ছা, একটা জিনিস কও চাই, কিতা এমন তুমার কাছে প্রমাণ আছে যে এটেম আলী ভুল মানুষ? প্রমাণ দেখাইতে পারবায়? আছে তুমার কাছে কুনু প্রমাণ? হুনো, সব জিনিসর প্রমাণ লাগে না, কিছু কিছু জিনিস বিচার করলেও বুঝা যায়। আচ্ছা নি, তে আমি বিচার করিয়া তার দোষ পাই না কেনে? যা দোষ আছে খালি তুমার চউখত পড়ে। হায় রে, আইজও তুমি বুঝলায় না। যেদিন ধুকা খাইবায়, ওদিন তুমি বুঝবায় আপন আর পরের পার্থক্য কিতা। পর কুনুদিন আপন অয় না তো, কথায় আছে না, এক গাছর বাকল আর গাছো লাগে না। তুলনা, বউত সময় ধরি তুমার ইতা মাত হুনি আমি সহ্য কররাম, বুঝছো নি? আমারে বুঝানিত আইও না, আমি বুকা নায়। তুমি আমার লগে ইলা রাগিয়া মাততায় পারো না। আমি তুমারে তুমার ভালা বুঝাইরাম, তুমি অখনো বুঝার চেষ্টা করো। হায় রে হায়, আমার বিষয়টা তুমি আমারে বুঝতে দেও। তুমি ঘরর বউ, বউ যেলা আছো, আরামে আছো, আরামে খাইরায়, আরামে থাকরায়, আরামে থাকার চেষ্টা করো। তুমি কিন্তু অখন আমার লগে ব্যাড বিহেভ কররায়। ভালা করছি। কতদিন কইছি ইতা বিষয়ে তুমি মাতায় যায় না। তুমি আও কিতা লাগি আমি বুঝলাম না। তুমারে আমি ভালা বুঝাই, তুমি কেনে বুঝো না? আহা, ইলা আমার ভালাত আইও না। আস্তা দিন খানি আর গু, আর বিকাল আইলে বাফাইন্তর লগে চক্করো খেলাত খালি ডাং ডিং ডিং ডিং, ও ভাই আড্ডা, ও ভাই আড্ডা। হে তার ভবিষ্যতর চিন্তা করতো না নি, কুন দিন দে শুনা এক বাড়ি মারি মারিয়া না নি নিঃসন্তান বানাই। কিতা অইছে? চিল্লাইরা কিতার লাগিয়া? কে চিল্লা? ও বাতে। কে চিল্লা? পাগল অই গেছো কিনি? অখান থাকি আলগা ফাঁকে যাইরা গিয়া। তার লগে মাতা থাকি ও রাস্তার হকির এগুর লগে মাতলে বউত লাভ অইবো। আন্তাজি বেড়া লাগাইয়া আমারে লাগাই দিবা আরো কুনখান থাকি কুনখান। জানে অলা করে। আচ্ছা রে গো, কিরিমিরি খাইস না, উবা রাখ, আমি কইরাম। আমি অউ কথাউ মাতরাম যে আল্লায় এক ফুয়া দিয়া যখন অত জঞ্জালর মাঝে নানি ফালাইছইন, যুদি মন্তাজ আলী চাইরগু হুরুতা থাকতা নানি, অত দিনে মন্তাজ আলী, মরহুম মন্তাজ আলী থাকলো অনে। ইতা বাদ দেও তো, খাইছ লাগ বই আইছি, কিতা কইতায় আছলা অত সময়, অখান কও আগে। তেবু আমি জলদি আই। ইয়ে? অখানউ কইতাম আছলাম, ওই বড় বড় চোখ বানাইস না। আমি অউ কথাউ কইতাম আছলাম, বুঝছস নি? তোর ফুয়া কই? অউ যে ভাত ভাতাইয়া রইদ উঠছে নানি, বন্দর মাঝে গরু গুনতে আখ আখি ডাকরা, বালটি লইয়া গিয়া ফুটা পানি খাবাইলে অত অইলো অনে। কছাইন আমি মিছা কুন্তা কইরাম নি? এর মাঝে মাতলেও তুই আমারে বকস, ফুয়ারে কুন্তা কইতে পারস না, উঙ্গা বাজি গন্নি। তুমার হকলখানউ ঠিক আছে, মাতো কিন্তু যুক্তির মাতো মাতো, কিন্তু সমস্যা একটা কিতা জানো নি? খালি case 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 করাত থাকো, বুড়া অইছে নি, তুমার একটা দোষ অই গেছে গি। কে কয় ফিরিত বালা গো, তার মতো নাই জ্বালা। তোরে ফিরিত করিয়া বিয়া করিয়া মাথার মাঝে এক বুঝা লটকাইতাম, এখনো বুড়া অই গেছে, জামাইরে অউ কুটা দিলাই রে। হি মায়াখান মনো করলে না, 10 বছর বয়স কালো যেতু তোর লগে প্রেম করছিলাম নানি, কত রোমান্টিক আলাপ করছি বান্দি, তার এখানউ জবান থাকি বার অয় না, যাইরাম তো চিল্লাস কেনে। কই যাইতায় বারে এই দুমদুমা রইদর মাঝে? তরকারি চুলাত বইছে, ওই হারক সেটা খাইয়া যাইবায়, যাইবায় যাও। তে তো চাইরটা দিতে, আমি তো বুঝাম তুই মিলনের স্বাদ জাগে। বাবা, বাবা, অনা বাপ দাদার বুয়া, ভাই আছে, ভাই আছে। ই নারে নারে বন্ধুরে গান গাইয়া কই যাইরায়? কিতা কইছলাম আমি সকালে, হুনছিলায় নি আমার কথা? কিতা গো আম্মা, কিতা কইছলা আব্বায়? তুমার কুনু কাম নাই নি? এই বেটা, তোর বাপে নু কইলা গরুগুনতরে বালতি দি পানি খাওয়াইতে, কই গেছলে তুই? ইয়াল্লা মাবুদ, ইয়াল্লা মাবুদ, কুনদিন বুড়া গজব পড়িয়া মরিযিবো। আরে বউ, ইখান আমারে কুন সময় কইলায়? আন্তাজি মাতো কেনে? সব কথা বলে না হৃদয়, কিছু কথা ফ্যামিলির অবস্থা দেখে বুঝে নিতে হয়। ও গুলাম বাচ্চা, বাপে ঘাস কাটতাম, গরুরে গুড়া খাবাইতাম, পানি আনতাম, গোবর ফাড়াইতাম, দারা সাফ করতাম। ইতা কিতা তুমার মাথাত হামায় না নি? বাপে এক জানি বেটায় কিতা করতা? তুমি পানি উঠান খাবাইলে কিতা অইগেলো নে? হকলতাত বাপর লগে তর্ক জুড়ো। হুনো রে বাবা, আমারে দিয়া গরুর গুমুত সাফ করানি যাইতো নায়, ইটা সম্ভবও নায়। তুমার ভাইয়ে কইলা 15-20 দিনর ভিতরে টেকা অগুন দিবা, আইজ এক মাস অইয়ারলো, কই টেকা? পাইবে নে, পাইবে নে, ভাইসাবে এমনু কইছইন দিবা, বুঝছস নি? ইগুন মাইর যাইতো না, কে আইলো? অইনু দেখি এটেম আলী আর, হ্যাঁ? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর ভাই? ও তো আছি রে ভাই, কিতা বিষয়? ইয়ো, টেকা আইছে তুমার নামে 10 লাখ। ও আমি গাড়ির ইনকাম থাকি 2 লাখ টেকা দিলাম, বাকি 8 লাখ টেকা ব্যাংক থাকি তুলিয়া সন্ধ্যা বাদে তুমারে আমি দিলাইরাম। ইয়া আল্লাহ রে ভাই, তে আর একলগে দিলাইলে না কেনে তে, ও বাতেশা। ও বা এটেম আলী, হাছাউ হাইঞ্জা বাদে 8 লাখ দিবায় নি? হাছাউ টেকা 10 লাখ আইছে নি? আম্মা, তুমি যেমন টেকা 10 লাখর কথা হুনিয়া লুভো পড়ি গেলায়, তুমার বংশ কিতা দেখছিলায় না নি? ভাবি, তুমি তো জানো আমি কিলা মানুষ। আমি বাকি 8 লাখ টেকা রাইত 10টার ভিতরে ঠিকউ আইনা পৌঁছাইমু। ওই, ওই, এটেম আলী মানুষ হিসাবে পুরা সঠিক। দেখস না নি ভাইসাবর সকল সহায় সম্পত্তি, হকলতা দায়ভার আমার এটেম আলীর গেছে গছাইল। ও বাতেশা, যা আমার এটেম আলীরে উটা চা দে, আর ও যে একটাইন দই আছে নি, ও দই দে এক জোড়া, খাইবো নে। না মন্তাজ ভাই, ভাবি, অখন আমি যাইগি, সময় কম। আচ্ছা রে। এ গুয়া না এক টুকরা খাইয়া না, আইমুনে, সন্ধ্যা বাদে আইমুনে। ইয়া, আস্তাগফিরুল্লাহ। আব্বা, হ্যাঁ? এটেম আলী ড্রাইভাররে তো আমার সন্দেহ। কেনে? কুন 8 লাখ যে দিবো আমি বুঝরাম না। ই কিতা কস বেটা? ইখান হুনে তো আমার চিন্তা লাগে। বুকুত একটু বেদনা করে। ইয়া মালিক, তুই আর পেরেশানি করি মরিস না, এমনেউ দিবো, বুঝছস নি? তার কথাত মিস অইতো না। যা ঘরো যা, বুঝছস নি? অখন আর খুশি ভিতরে না, কতদিন পরে যাইতায় গি লন্ডন। তোরা কুঞ্জ সাজাও গো, আজ আমার প্রাণনাথ আসিতে পারে, তোরা কুঞ্জ সাজাও গো। কিন্তু রাজা তালা মারি তো ভাই, ভাই, আমি কিতা রে, ও মনাই, বালা আছত নি? ও, বালা আছি। তুমি বালা আছো নি বা? কিতা খবর? কিচ্ছু না, কই যাইতে? না, কুনু হানো নাই। আচ্ছা, একটা জিনিস জিগাইতাম, ওই যে এটেম আলীরে দেখলে নি? ওই, ওই, দেখছি তো। যে পাঙ্কু সাইকেল দৌড়ায়। কিতা কস, সাইকেল দৌড়ায়? হয়। আল্লায় জানে রে, কারে মারিয়া আনছে সাইকেল খান্তা। হায় রে ভাই রে, হে চুরি করি আর মারিয়া কেনে আনতো সাইকেল, হি? তার কিতা টেকা পয়সার অভাব আছে নি? আস্তা মূলে আমার লন্ডন মামুজির সেক্রেটারি হে বা। কিওর রে ভাই সেক্রেটারি আর বেরকেটারি? হে আস্তা মূলে একটা বাটপার। আমার টেকা 1 লাখ এখনো দের না। কিতা কইলে? তুমার টেকা? অউ সুযোগে আসল কথা লইলতাম। কিতা রে, ও মনাই, জুল খাইলে কেনে? না, না, জুল খাইছি না, অউ কথাউ চিন্তা কররাম বা। তুমি অত বড় রিস্ক নিয়া তুমি তার অত বড় উপকার করলায়, আর অউ হে তুমার লগে অত বড় বেইমানি করলো। তুই কিতা বিষয়টা জানোস না কিতা? কিতা যে কও রে বা সবুজ ভাই, এরে হুনো। এটেম আলী মামুয়ে আনি, দুদিন ফা দেগু মারে আনি, দিনো তিনবার আমারে কয়, বুঝছো নি? আমার গেছে বেটা কিচ্ছু লুকায় না। তে হুন রে ভাই, আমি লুকাইয়া 27 লাখ টেকার গাড়ি বেচিলাম তারে। হে আমারে কইলো 2 লাখ টেকা দিবো, অখন 1 লাখ টেকা দিয়ানু হে আর নাই। দেখরায়নি বিজাংরার বাচ্চার হালত, হি? খাড়া রে এটেম আলী, আইস তোরে। কিতা রে? কতল বাদে বাদে কই যা? না বা, যাইরাম না, তুমার সামনে তো আছি, চোখ দি দেখরায়নি, অউ কথাউ চিন্তা কররাম। তুমি অত বড় উপকার করিয়া 27 লাখ টেকার গাড়ি বেচিয়া দিলায়। এ তুমারে টেকা কইছে 2 লাখ দিতো, 1 লাখ দিলো আর 1 লাখ রাখলো, ই কেনে তে? তুমারে 2 লাখ তো দিতো আছিল নিয়মে। আরে ভাই, বুঝরে না তো ইতা। এ হালা চুরে নায়নি, তীর খেলায়। মনে কয় হনো গিয়া কুয়াইলিছে সকলটি। ইয়াল্লা, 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 নাই, নাই ডাকাতি, আমি গরিবর কিমান ডাকাতি করিলা, ইয়াল্লা। আমার টেকা কুনতা নি কুয়াইলার, হি? বিজাংরার বাচ্চা, তুমি বা আল্লায় আমারে রহম করো, বুঝছো নি? ও বা, হাছাউ এটেম আলী কিতা তীর খেলায় নি? এই, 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 এ মনাই, তুই নু কস তোরে সবতা কয়, ইখান তোরে কইছে না, হে যে তীর খেলায়? না, না, কইছে, কইছে, মাঝে মাঝে খেলায় আর কি, অউ কথা কইছে। ই প্রতিদিন সব সময় খেলায়, ই কথা কইছে না। হুনো মনাই, আমরার থানার ভিতরে তার লাখান ইলা তীর খেলাওরা আর নাই। তাইলে সবুজ ভাই তুমার লগে পরে মাতমু, আমি অখন আই। বুঝলাম না, দৌড় মারলো কেনে না কইয়া? না আমি কইয়া অইয়া কুনু ভুল করলাম? যা, আমার কিতা? আমি টেকা পাইতাম, আমার ইনো কিতা সমস্যা? আফা, কিতা কররায় গো? এটে মারির নি রে ভাই। ও, মনাই কই? মনাই তো বাড়িত নাই। দেখো চাই, তারে আইয়া বাড়িত পাইলাম না। ইলা কুন বেটা আছে? টেকা লইয়া আইয়া বাড়িয়ে বাড়িয়ে আটের। কিওর টেকা রে ভাই? ইয়ো, কটাই ভাইয়ে টেকা 5000 দিছইন গো। হে বুলে পাসপোর্ট না কিতা বানাইতো। ও এটেমালি, ভাইসাবরে নু কইলাম 10,000 টেকা দেওয়ার লাগি, তাইন নু কইলা দিবা, তে 5000 টেকা দিলা কিতা? কিলা দিতা গো? তাইন কিতা লন্ডন বইয়া অইয়া টেকা বানাইন না কিতা? কতজনরে কতবায় দেওয়া লাগে। ইখান ঠিক, কিন্তু কটাই ভাইয়ে কইছলা 10,000। ও মাইজি, ভাই, এ মামুজি, ইখানো কিতা বা, কুন সময় আইলায়? ও আইছি, ইয়ো। হ্যাঁ? ধর চাই। ও তোর আম্মে টেকা দিছইন 5000। কিতা কইলায়? টেকা 5000 দিছইন? বেটা নু আমারে উঠিয়া অলা তার নিজর মুখে আমারে টেকা দিবা 10,000 পাসপোর্টর লাগি। এ বেটা, এই, খালি পরে দিলাইতো কেনে? নিজে ফুরাস না কেনে 3-4 হাজার টেকা? মামুজি রে বা হুনো, হুনো আমার এখান মাত, বুঝছো নি? তাইন কইলা তান নিজর মুখে টেকা ইতা 10,000। অখন তাইন কুন বিবেকে, তান বিবেকখানতা কুন কুদইমার সাঙ্গত অইয়া টেকা দিলা 5000? লাগতো না রে বাবা, আমার আর লাগতো না। আমি যদি ফুরাইয়া পাসপোর্ট বানাই লাগে, তাইলে আমি নিজে পারমু, নিজে পারমু, কিন্তু লইয়া যাওগি। অইছে রে পুত, মাতিস না। যেগুন দিছইন, অগুন শুকরিয়া করিলা। আচ্ছা, তুই যদি নেস না, তে আমার কিচ্ছু করার নাই। ও আগে ফোন এটা দিয়া জিকাইতাম অইবো। তে জিকাইলে কইবা, আর কুনু ফকিররে দিলাইতাম। ওই, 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 যাও, যাও, যাও। যেছা ফকিররে দিলাও, নাইলে হিয়াল কুত্তারে দিলাও। ইতা পয়সার বুঝছো নি, মনাইর দরকার নাই, দরকার নাই, যাও। অইছে রে পুত, আর মাতিস না। যেগুন দিছইন টেকাগুন তা রাখিলা, হেষে ভাইয়ে রাগ করবা। মাইজি গো, ভাইয়ে রাগ করবা ইখান বুঝিলাই, কিন্তু বাগনারে যে কুন বিবেকে ই টেকাগুনতা দিলা, বাগনার যে মনো কষ্ট অইবো, ইখান কিতা মামুয়ে বুঝছইন না নি, হ্যাঁ? ভাই, তে যাইগি আমি না কিতা? উবা রে ভাই, আমার কাছে দিলা টেকা। তে যাই আমি। আচ্ছা রে ভাই। না, রই যা, রই যা, খরাফর পুয়া গো, বেল্লাত্তি যে টেকা রাখিলা, তুমি বুঝছো? কিচ্ছু জানো? অত সময় কিতা আমার মামুজিরে আমি বেজ্জত করছি, বেজ্জত করছি তারে। তুমি জানো নি কিতা ঘটনা ঘটছে? কিতা অইছে? মাই গো মাই, এই চুরা বাচ্চায় মামুজির গাড়ি তো অখান বেচিলছে। হ্যাঁ? এ তো কত টেকা মামুজির মারের, মামুজিরে লুজার বানাইয়া এ ছাড়ের, বুঝছো নি? মামুজিয়ে তো কম দেওয়ার কথা নায় গো, মামুজিয়ে কইছইন তান জবান দি 10,000 দিবা। ইতা কিতা? 10,000 টেকা হুনো আমার মা, 10,000 টেকা তাইন আমি শিওর দিছইন পাসপোর্টর লাগি, হে 5000 মারিছে। চুরা বাচ্চায় হে 5000 মারিছে গো মাইজি গো। আচ্ছা, ও মনাই, আমরার টেকা মারি দিছে, মারি দেউক বালা, মানিয়া নিলাম গিয়া। কিন্তু ভাইসাবর যেন অত টেকার গাড়ি মারি দিলো। ও মাইজি, হুনো, ভাইসাবর গাড়ি যে মারছে, গাড়ি যে বেচছে, বুঝছো নি? ইতা তো ভাইসাবে সুযোগ দিছইন, ভাইসাবে এই সুযোগ দিছইন দিতা না, এ কিতা তার আফরো মতো আছেন বেশি তো, বুঝছো নি? এ তো ভাইসাব, তোমার ভাইসাব মামুজিরে তার সবটা বেশি বেশি মামুজিরে লুজার করে, আর হে ঠিক দেখলে জুয়ার তলে কুয়ার, জুয়ার তলে কুয়ার কন্যা জোর ফুয়ার। আমি তো চিন্তা করি পাইরাম না, ভাইসাবর যেন অত টেকার গাড়ি বেচলো, হে সাহস পাইলো কিলা? তোমার ভাইসাবে যদি সাহস না দিতা, তাইলে হে বেচতে পারে? আচ্ছা, ও মনাই, অখন কিতা করতে তে? অখন আর কিতা করতাম? এক কাম করো, মামুজির নাম্বার আছে তোমার কাছে? না রে পুত, আমার কাছে কুনু নাম্বার নাই ভাই। ইস গো, মাইজি অলান রাগ উঠের। এতদিন কাগজ লেখিয়া যে তুইলাম, ইখান কই, শেষ ফালাইছি, ইটা হুড়িয়া না নি? আচ্ছা, আমি হুরু মামুজির গেছে গিয়া একটা ফোন দেই। মামুজিরে ফোন দিয়া কই বিস্তারিত ঘটনা, তাইন কিমান ইতা জানইন না, দেশো যত কাণ্ড, চুরা বাচ্চা যে তান যে গাড়ি উড়ি বেচিয়া তান লুজার বানাইলার, বুঝছো নি? তুমি ঘরো যাও। ঘরো যাও, মাইজি, ঘরো যাও। আল্লায় জানইন কিতা জানো। আল্লাহ, তুমি রক্ষা করিও। কিতা বিষয়? টেনশন করো না কিতা তুমি? না, কুন্তা না, কুন্তা নাই। কুন্তা নাই কিতা? দেখিয়া তো লাগে। কিতা অইছে আমারে কও, দেশো কিচ্ছু অইছে নি? না, না, কিওর প্রবলেম? ইতা কিচ্ছু না, তুমি টেনশন করিও না। প্রবলেম অইলেও তো আমারে কইতায় নায়। আমি নু হাছাখান মাতিলে। কিতা অইছে আমারে কইলাও, খামোখা টেনশনটা করিও না। আসলে জানোর মাঝে কিতা লাগে অশান্তি করে। অশান্তি করে নায় নি? এক কাম করো চাই, এটেমালিরে একটা কল দেও চাই। ওই বালা কথা মনো করছো। ট্রাই করো, বারবার ট্রাই করো। আমার কাছে তো লাগে কুন ডাকাতি করছে, আল্লায় জানে। ও, তুলো না। আসলে তুমারে কইছি না। এটেমালি কিতা লাগি সারাটা দিন ধরি আমার ফোন ধরে না। নিশ্চয়ই কুনু ঝামেলা আছে। আমি তুমারে বারবার কইছলাম, অত ঢিলা দিও না, আর পরর ফুয়ারে তুমি অত বিশ্বাস করিও না। আল্লাহ, তুমারে কইলাম, তুমি আরো সান্ত্বনা দিতায়, তুমি আমারে অশান্তি দিও না। আমি তুমারে অশান্তি দিছলামও না, দিরামও না, বরং আজকের অশান্তি থাকি আমি বাঁচানি ট্রাই করছি। আচ্ছা, এক কাম করো, তুমি আমারে এক ফুটা চা দেও, মাথা ধরিছে আমার, সেটা আমি দেখি, ট্রাই করি ফোনটা ধরে নি। আমার মনে অয় না এটেমালি আর ফোন ধরবো করি। তুমি ই বিষয়ে চেষ্টা না করিয়া অন্য লাখান চিন্তা করো, আর দুশ্চিন্তা করিয়া শরীরটা খারাপ করিও না। আইও। বুঝলে? এটেমালি আবার ফোন ধরে না কেনে? ও বুরু মামুজি, বুরু মামুজি, আমি মনে হয় বাবা বাড়ি যাও, বাড়ি যাও, টুক ভাই। ইয়া আল্লাহ, কিতা বে, কিতা অইছে? সকালে, সকালে। কিতা অইছে? বাতানোর বাড়িত এটেমালি আইছে নি? ও মাত্র নু আইয়া গেল টেকা 2 লাখ দিয়া। মামুজি, খরাফর ফুয়া টেকা 2 লাখ কেনে দিতো বা? বড় মামুজি উঠিয়া কইছইন, তুমারে টেকা দিছইন 10 লাখ। তুমার তো 10 লাখ টেকা দিতো। না, না, 10 লাখও দিছইন, কইছে আইয়া। অইলে 2 লাখ অখন আপাতত দিয়া গেছে, বাকি 8 লাখ বুলে সন্ধ্যা বাদে লইয়া আইবো কইছে। শেষ, শেষ, 8 লাখ টেকা লইয়া গাই গাড়াউনিত, বুঝছো নি? আর উঠতে পারতা নায়। মনাই ভাই, ইতা কিতা মাতো? ইতা কিতা মাতো নাই? ও মাই, আমার বুকুর বেদনা বাড়ি যার ও। আম্মা, আম্মা, তুমি চিন্তা করিও না, চিন্তা করিও না, তুমি স্বাভাবিক হও। এ, বাতেজা, বাতেজা, অটল থাক, অটল থাক, নাইলে বাকি 2 লাখ তোর উপরেদি যাইবো গি। অখন কছাইন যে মনাই কিতা অইছে? আয় রে বা, মামি রে গো, ভাই, আমার মাথাটা হুনো, ই তুমি কি বাট লাগাইলে বা? চুরা বাইচ্চায় মামুজির দুইও গাড়ি বেচিল। হ্যাঁ? মামুজির দুইও গাড়ি বেচিলছে, বেচিয়া ইতা খাইলছে, বুঝছো নি? ইগু বউত বড় চুর অইছে, বুঝছো নি? বিজাংড়া করো, বিজাংড়া অখন গেল কই? ই কিতা কস বেটা, হ্যাঁ? মনাই ভাই, ই খবর তুমি পাইলায় কিলা? না আন্তাজে আইয়া আমরার লগে গফ কররায় তুমি? হায় রে বা, আফজল রে বা, আমি এমনে কেনে আইয়া তুমরার লগে মাততাম আর গফ করতাম, হুনো বিষয় অইছে কিতা? মামুজি হুনো খালি। আমি রাস্তা বায় আটিয়া আইয়ার এমন সময় পাইছে দালাল হগিয়ে, অউ যে গ্যারেজর মালিক সবুজ দালাল, অউ দালালে আর অউ দালালে, দুইও দালাল এখান অইয়া মামুজির দুইও গাড়ি বেচিছইন, বুঝছো নি? অখন অউ দালালরে কইছে টেকা 2 লাখ দিতো, দিছে 1 লাখ, ই দালালে পাইছে না, অখন ই দালালে অগুরে তুকার, বুঝছো? অউ না আমি হুনিয়া আইছি, বুঝছো? অখন এক কাম করো, মামুজির নম্বর আছে তুমার গেছে? নম্বর আছে, অইলে তো ইতা তো জুয়ার দানো মনো কয় হকলটি খরচ করিল দে। ও মনাই, ইতা তো মনো কয় আমার ডাকাতি, আমার 8 লাখ টেকা মনো কয় জুয়ার দানো যাইবো। ইয়াল্লা, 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 উবা রে বা, উবা, ওই যে তীর খেলা, এই যে তীর খেলা, এগুলো বিশ্বাস করা ঠিক না। মামুজি সারা সম্পদ উতাত তুকাইছে, বাঁচাও। মামুজির নম্বরটা তাহলে দেও। মনাই ভাই, আমার গেছে চাচার নাম্বার আছে, অইলে আমার মোবাইলো তো টেকা নাই। তোর মোবাইলো রে বা কুন দিন পয়সা আছে? আচ্ছা, লম্বর দে, লম্বর দে। দেখো রে বা, রইছে, দেখো, আমার জানে আর কুনটা জানেন না। মামুজি বেশি চিল্লাইও না রে বাবা তো। আল্লাহ, তুমি রো আমার হক মারিও না রে বাবা, দয়াল আল্লাহ। +44 0, ধর, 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 ধর। ধর, ধর। কিসে ধর? উবা রে বা, চিল্লাইও না, কইলাম চিল্লাইতা। কিতা বেটা মনাই, ই গুতা মারি বন্ধ করিলে কেনে? ও মামি গো, মিস কল দিছি, বুঝছো নি? মনাইয়ে direct call London দিয়া মাতারি ক্ষমতা অখন অইছে না, বুঝছো? অত পয়সা আর অইছে না। আরোকটা দে, আরোকটা দে, আরোকটা দে। ইয়া আল্লাহ, উবা রে বা, ও দিলাম একটা, উবা। অখন তারা ঘুমো, লাম্বা মিস কল দে রে বা। যদি ধরি দিয়ে, তাইলে না, শেষ, না, 25 টেকা যাইবা গিয়া। ধরতো নায় রে বা, দে রে বা, আমারও শান্তি করে জানো। খাটছে না, ও খাটছে, খাটছে। টাচ ভাঙ্গিয়া আসলাম। ও মনাই, টেকা বাঁচানিত গিয়া ফোন গুতা ভাঙ্গিস না রে পুত। 1 মিনিট ফোন দি কইলা, ভাইসাবে ঘুরাইতা। ও মনাই, মামুজিয়ে নানি দি 10 টেকা দিমুনে লোড তোর মোবাইলো ভরিয়া, তুই 1 মিনিট মাতিলা রে বা। 10 টেকা অইবো নি? 30-40 টেকা কাটিয়া নেয় মিনিট। আচ্ছা রে বা, মাতিলা রে বা। মাতছে না, মাতছে না। রিং কর। হ্যালো, ও মামুজি, ও বিজাংরার বাচ্চা, আমি তুমার বইনর ফুয়া মনাই কইয়ার। টপ্পাড়ি ফোন ঘুরাও, টপ্পাড়ি ফোন ঘুরাও। কিতা কইলা ভাইসাবে? তানরে সুযোগ দিছি নি? তানরে কইছি ফোন ঘুরাইতা, ফোন ঘুরাইলে কইবো নি। আচ্ছা রে। ও, ফোন আইছে, ফোন আইছে। আল্লাহ, আইছে, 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 আইছে। হ্যালো। ও, বাতাস। আসসালামু আলাইকুম মামুজি। আগে সালাম করছি না, কই আমার টেকা কাটিয়া যাইবো। বুঝছো নি? অতার লাগি অখন সালাম কররাম। আচ্ছা রে বাবা, কও চাইন, তুমি যে লন্ডন এসির তলে যে ঘুমাইরায়, লাখ লাখ টেকা রুজি কররায়, মানষরে যে দেশো লাখ লাখ টেকা দিরায়, এমন এক বিজাংরার কাছে যে টেকা ছাড়ছো, গাড়ি উড়ি নাই, গাইব, দেশর গাড়ি উড়ি গাইব অইগেছে। আমিও হুরু মামুজির বাড়ি আইছি। মাই, মাই গো, মাথাটা ফাটাইলো রে, চাইরটা ফার মারলো, আল্লাহ। কুনুগুদি আইলা না বে? বাবা, এমনি কিতা অইলো বা? আমি তো কুন্তাও বুঝলাম না রে, কইলো না নি যে সন্ধ্যা বাদে বাকি 8 লাখ আনিয়া দের, এর মাঝে বুলে তারে ডাকাইতে বেরিলিছে। হে আরো বড় ডাকাইত, ডাকাইতে কিওর মারতো, হে নিজে অইগেছে। কিতা রে, এটে মালিক? আর কিতা জিগাইরায় নি? তুমার টেকা দেওয়াত গিয়া হারছিলাম আমার জান কইয়া। আচ্ছা, উঠো, তাই যাই, কিতা অইছে? উঠো, উঠো, উঠো। ইয়াল্লা। আচ্ছা, এটিম আলী মামু, খুলাসা করি কও চাইন, ঘটনা কিতা অইছে? আর মাতিস না রে বাবা, অউ তান টেকাগুন দেওয়াত গেছলাম, পথো নু আমারে ডাকাইতে পাইলিছে। আরে? চাইরটা ফার মারছে, আর মাথার মাঝে ইট দি মারিচ্ছে বাড়ি। আরো কত নাটক জীবনে দেখমু। আমরার গাঁওর ভিতরে ডাকাতি, অত বড় সাহস কিগিয়ে করলো? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। হ্যাঁ? ওরে বউ, ওরে বউ, তুমার পরিচয় কিতা? আইয়াউ তো ছোট করা শুরু করিলায়। আমারে কটাই লন্ডন হিসাবে পাঠাইছইন। ও, তোমরা হনো, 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 হনো। গোনা ইয়া কটা ছবি তুলবা। আচ্ছা, আচ্ছা, আচ্ছা। অইছে, অইছে, উবাও তে। বাবা, তুমি কিতার লাগি আইছো? তদন্ত করার লাগি না আসামি ধরার লাগি রে বা? না, না, পত্রিকাত একটা নিউজ করার লাগি। লেখো রে বা সাংবাদিক, লেখো। দেখউক মানষে আমি কত বড় বিপদ তনে বাঁচিয়া আইছি। তুমি পত্রিকাত নিউজ করো আর টিভিত প্রচার করো, খবর কুনবায় থাকি কুনবায় যায়। কিতা রে এটেমালি, কিতা অইছে? ভাইসাব, আপনারে কে কইলো? আখতা তুমি দেশো আইলা। তুই ই টেনশনে মরিস না এটেমালি। ঘটনা কিতা অখান আমরারে ক। আচ্ছা সাংবাদিক সাব, লেখউক্কা। আহা, তুই ই চিন্তাত না গিয়া। কিতা ঘটনা ঘটছে অখান আমারে ক চাই। দেখছি আমি জিকাইয়ার। কালকে রাত্রে ঘটনাটা কিতা ঘটছিল, কউক্কা চাই খুলাসা। ভাইরে বা, কটাই ভাইয়ে টেকা দিছলা 10 লাখ, মন্তাজ আলী ভাইরে দেওয়ার লাগি। ব্যাংকো যাইতে দেরি অইবো দেখিয়া আমি পকেট থাকি 2 লাখ টেকা দিছলাম, আর কইছলাম বাকি 8 লাখ সন্ধ্যা বাদে দিমু। আচ্ছা, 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 বাদের খবরটা কিতা কও চাই? অউ 8 লাখ লইয়া সন্ধ্যা বাদে খালি স্কুলর অনো যাইতেউ। আচ্ছা, আচ্ছা, কিতা ঘটছে বাকিগুলা ক। এর বাদে ভাইসাব আমি আর কিচ্ছু কইতাম পারি না। রাইত 2টার সময় জ্ঞান ফিরছে, দেখি আমি মেডিকেল। আচ্ছা, ঘটনা যখন স্কুলর সামনে ঘটে, তখন রাইত কয়টা বাজছিল? আমার পুরা মনো আছে ভাইসাব, রাইত তখন 8:30 বাজে। চুররে ডাকাইত অইয়া ধরা লাগে, এক চান্স লইয়া দেখি। অবজেকশন সাংবাদিক ভাই। হ্যাঁ? তোর আবার কিওর অবজেকশন রে মনাই? বড় মামুজি, গতকাইল রাইতে তাইন কইরা স্কুলর বারিন্দাত ঘটনা ঘটছে। আমি আর আফজল 8টার থাকি রাইত 12টা পর্যন্ত আছলাম বলো। ইলান তো কুনু ঘটনা দেখলাম না। কিতা রে? কিতা রে এটেমালি? হ্যাঁ? মনাই ইতা কিতা কয়? এই দেখি যেন ব্যান্ডেজ খুলছে। ওই দেখো না খুলিয়া। হ্যাঁ? দেখি আত খুল, আত খুল। শয়তানর শয়তান। এটেমালি, ইতা তো সব তোর সাজানো নাটক বেটা। এই এটেমালি, গাড়ি দুইটা তুই কারে জিকাইয়া বেচলে? ইয়ে, মানে, গাড়ি তো আছে। এই, এই এটেমালি, আমি সব ঘটনা জানিয়া দেশো আইছি। এই পর্যন্ত তুই আমার 44 লাখ টেকা নষ্ট করছস। এরে হুনো, সব দোষ আসলে তুমার। নিজের আত্মীয় স্বজন, ভাই, বইন, ভাতিজা, এরারে তুমি কারে বিশ্বাস করছো? এটেমালির মতো একটা বেইমানরে। ভাইসাব, আমার ভুল অইগেছে, আমারে মাফ করিয়া দিলাউক্কা। মাফ? এই বেটা, মাফ তো আমার ভাই ভাতিজা আর আমার ভাগনার গেছে চাইতাম। আর যদি অতটা পয়সা আমার ভাই ভাতিজার গেছে দিতাম, হয়তো আমার ই পয়সাগুন মাটি অইলো না অনে। অউ কথাটা নানি আমি তুমারে বুঝাইতাম পারছি। পুরাটাও যদি নিজর একজনে খাইতো, তবু তো নিজর এগুই খাইলো অনে। পরর লাখান তুমারে অত জবো করলো অনে না। ভাইসাব, অউ চুরা বাইচ্চারে বান্ধিয়া থই, টেকা না দেওয়া পর্যন্ত ছাড়াছাড়ি নাই। মামুজি, হারামির বাইচ্চারে কয়টা তুলিলাই? না বেটা, ইগে 44 লাখ টেকা কই থাকি দিতো? আমারও শিক্ষা পাওয়া উচিত। আমি আপন থইয়া কেনে পররে বিশ্বাস করি।